makes more sense. కలలా కలిసిందా కథనే ఏమో ఈ క్షణమే మొదలై నడిపిందా మననే ఏమో మరుమెట్టే ఎక్కి నవ్వే వేళ పాదమే సాగే ఈ వైపుకే అందమైన అల్లరి చోటుకి పచ్చనైన లోకమే సాక్ష్యమే ఈ క్షణం స్వచ్ఛమైన శ్వాసలే చేసే సంతకం పయనంలో ఎటుగా కదిలాము గురుతే లేదే ఫోన్ కూడా స్విచ్ ఆఫ్ చేసేంత బిజీనా? మనుపుల్లో అడుగే చెట్టు చేరే గురుతే Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.